హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీషో నుండి ఒక క్రిస్టల్ చైన్ అయితే బుక్ చేశానండి. చూస్తున్నారుగా ఫ్రెండ్స్, ఇప్పుడు దాని రివ్యూ ఎలా ఉందో చూద్దాం. అది వచ్చేసి బ్లూ కలర్లో బుక్ చేశానండి. మీకు కావాలంటే ఇందులో 4 కలర్స్ ఉన్నాయి. ఇది వచ్చేసి 200 రూపీస్ అండి విత్ ఇయర్ రింగ్స్. చూస్తున్నారుగా ఫ్రెండ్స్, చాలా నీట్గా ఉందండి. అసలు ఇలా మధ్య మధ్యలో అక్కడక్కడ గోల్డ్ ప్లేటెడ్ వచ్చింది. చివరన క్రిస్టల్ ఈ స్క్వేర్ షేప్లో ఉందండి. ఓవరాల్గా అయితే ఈ చౌక చాలా బాగుందండి. ఇయర్ రింగ్స్ కూడా చాలా బాగున్నాయండి. చూస్తున్నారుగా ఫ్రెండ్స్, మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం వెంటనే నా ఛానల్లో సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.